안녕하세요. 여행생활 송영길입니다. 저는 고양시 행주 내동에 나와 있는데요. 여기 삼겹살 철판을 구이를 엄청 맛있게 먹을 수 있는 곳이 있다고 해서 왔습니다. 거기가 어디냐? 여기입니다. 아, 이 맛이야. 장작 철판. 아, 얼마나 자신 있으면 이 맛이야. 여기는요, 그냥 철판구이가 아니에요. 엄청 초대형 철판구이입니다. 가면요, 철판 일단 규모에 놀라고요. 이게 엄청 큰 철판에서 고기를 막 구워서 삥 둘러앉아서 먹는 거래요. 그래서 워낙에 컨셉이 특이하다 보니까 많은 유튜버들도 나오고 방송에도 많이 나오고, 특히나 전지적 참견 시점에서 이영자 선배가 온 맛집으로 또 유명하다고 합니다. 철판구이는 또 전문가가 또 철판에서 제대로 구워주지 않겠습니까? 그러니까 컨셉도 특이하고 전 굉장히 맛있을 것 같아요. 제가 들어가서 한번 맛보도록 하겠습니다. 같이 가시죠. 네, 여러분, 진짜 이 거대한 철판에 제가 딱 앉아 있습니다. 사장님이 이제 고기를 맛있게 구워 주실 거예요. 사장님, 한번 부탁드리겠습니다. 맛있게 제가 최고로 맛있게 해드리겠습니다. 오. 예. 야. 오. 근데 고기가 익는 동안 저는 먼저 이 국수를 한번 맛보도록 하겠습니다. 여기가 사장님 이거 국수 추천하시잖아요. 저희가 원래 국수 전문점이었어요. 고깃집에서 그냥 국수를 말아내는 게 아니라 네. 원래가 우리가 국수 전문점이었어요. 아, 국수집이었는데 고기를 예, 예. 하시는구나. 국수집에서 이제 고기를 곁들여서 했습니다. 그래서 소문이 났나 봐요. 여기 국수가 국수를 위해서 고기 먹으러 온 사람도 있을 정도로 국수가 맛있다고 하거든요. 예, 그렇습니다. 먼저 잔치국수부터. 오, 김치. 일단은 국수가 굉장히 맛있습니다. 저는 잔치국수 같이 맑은 국수를 원래 그렇게 많이 좋아하지 않았는데 이 국수 진짜 맛있네요. 아, 그러시니까 감사합니다. 아니, 면도 좋고 국물이 장난 아니에요. 예. 비빔국수 한번 먹어보겠습니다. 와, 비빔국수는 또 제가 주로 좋아하는 거라. 비빔국수에는 저희 고기를 딱 구워가지고 얹어서 드시면 아주 좋습니다. 아, 그렇죠. 고기랑 비빔면이 원래 어울리잖아요. 네. 여러분도 이 꿀조합 아시죠? 집에서 삼겹살 구워가지고 그 비빔면에 해 먹잖아요. 근데 원래는 이 비빔국수가 더 이 고기와 식감이 더 잘 어울리죠. 아니, 근데 이런 초대형 철판에다가 이 고기를 구워주시는 이런 컨셉은 어떻게 생각하신 거예요? 제가 10년 전에 망원동 한강 들어가는 입구에서 이 삼겹살집을 했어요. 그때 음식점을 했었는데 거기는 강이라서 겨울에 손님이 없어요. 강이랑. 강바람이 세니까 봄부터 가을까지는 좀 손님 있는데, 그러니까 겨울만 되면은 여러 가지 이제 음식을 연구를 하는 거죠. 그래서 이제 거기서 곰탕을 끓이게 됐는데 뜨끈한 국물이 있어서 곰탕을 끓이다 보니까 장작불을 떼가지고 곰탕을 끓였거든요. 그래서 이 장작불을 이용해서 뭘 좀 한번 해볼까 이제 연구를 한 거예요. 내가 이 들어가는 길목에다가 바베큐장을 만들어가지고 이 손님들 와가지고 이렇게 자기네들이 구워 먹으면은 캠핑 가는 분위기로 좋죠. 괜찮을 것 같아가지고 이제 이걸 준비를 했어요. 근데 바베큐장을 막상 하려고 보니까 직화구이니까 연기가 나고 고기가 타고 잘 못 올 것 같아서 이게 판을 하나 큰 걸 덮어야 되겠다. 예, 그래가지고 이제 제가 옛날에 IMF 되기 전에 제조업을 했거든요. 그래서 이런 이제 기계 제작은 원리를 좀 알아요. 그래서 이제 그 원리를 이용을 해서 판을 크게 덮어가지고 이렇게 만들어서 했는데 손님들이 반응이 엄청 좋아. 그래가지고 이제 거기는 주택가구 그래서 여기서는 한계가 있으니까 이쪽 행주산성 쪽으로 넓은 데로 와가지고 좀 해야 되겠다 싶어가지고 10년 전에 여기 와서 이제 이렇게 했는데 이게 히트가 된 거죠. 그러니까요. 네. 히트가 안 날 수 없어. 비주얼에서 이미 압도적이라서. 네, 예, 그렇습니다. 근데 이 사람들이 고기가 여러 가지 있잖아요. 삼겹살도 있고 목살 있고 항정살도 있고 막 하잖아요. 네네네. 여러 가지를 시키면 그냥 한 번에 다 구워서 주시나요? 그렇죠. 대부분이 이제 삼겹살하고 목살하고 섞어서 많이 드시고 또 이제 항정살하고도 섞어서 드시고 또 오리하고 이렇게 삼겹살하고도 잘 어울려요. 그래요? 그러니까 이제 오랫동안
이 메뉴 이렇게 넣었다가 뺐다가 이렇게 했다가 해서 조합을 몇 년에 걸쳐서 이 조합이 지금 나온 거예요. 이게 베스트가 된 거군요. 지금 오케이. 그렇습니다. 몇 년 동안 다듬어 와서. 예. 그러니까 깎아서 이제 그렇죠. 원석이 다이아몬드가 딱 되는. 예. 오. 여러 가지 이제 시행착오를 많이 거치고 처음에는 김치에다가 버섯도 넣고 양파도 넣고 떡볶이도 넣고 그랬는데 이게 맛하고 조합이 안 어울려요. 그래서 이제 하다가 넣고 빼고 하다 보니까 김치, 콩나물, 부추, 마늘 이런 조합이 이게 환상의 조합이 된 거죠. 아, 환상의 조합을 찾아내셨구나. 네, 저 네. 사진 한번 찍을게요. 비주얼이 와. 근데 여기 건물도 주황색이고 커가지고 이 단체 손님이 오기에도 너무 좋을 것 같아요. 여기는 저희는 단체 손님, 이제 가족 모임 이런 손님이 제일 좋습니다. 그 좋은 게 이게 둥그래가지고 원래 네모난 테이블로 길쭉하게 앉잖아요. 예, 단체로. 예. 그러면 양쪽 끝에서 서로 대화가 안 되거든요. 그러니까 이제 여기는 예를 들어서 테이블이 4개를 딱 붙여놓으면은 이쪽 끝하고 저쪽은 소통이 안 되는데 맞아요. 여기는 마주 보니까 네. 이렇게 같이 소통이 되고 참 그런 공간이 좋은 것 그래서 같아요. 좋은 것 같습니다. 예. 제가 그냥 무슨 원탁의 기사가 된 것 같아요. 그렇지. 원탁의 기사가들이 회의하는 모습. 제가 일단 말씀드리는 순간 비빔국수를 한번 먹어보겠습니다. 비빔국수. 확실히 원래 국수집을 하던 곳이 맞는 것 같습니다. 국수가 되게 맛있어요. 그러고 보니까 여기 방송에도 많이 내고 유튜버들도 많이 오고 전지적 창년 시점 예, 이용자 예. 선배도 오고 그랬다고 예, 하는데 예, 예. 어디 나왔어요? 좀 자랑 한번 해주세요. 생생정보통, 오, VJ 특공대, 네, 생방송 오늘, 네. SBS 오늘 저녁, 또 전지적 참견 시점, 또 김영철의 동네 한 바퀴, 뭐 우리나라의 대표적인 방송을 다 나왔습니다. 오, 지상파만 해도 그 정도. 지상파만. 그 다음에 수많은 유튜버와 이영자 예, 선배가 또. 예. 그래서 이제 아름아름으로 해서 오셔서 많은 분들이 도와주시고 해서 이렇게 그냥 광고가 되고 알려지고 그래서 많이 했습니다. 제가 국수를 먹어보니까 이거 보시는 분들한테 이걸 된장을 살짝 찍어서 국수에다 같이 싸가지고 드시면 아주 쌈장도 된장이 저희가 만든 된장이에요. 그러니까 집된장이네요, 색깔이. 예, 저희가 만든 거예요. 국수에 얹어서 히히. 일단 된장 자체가 엄청 맛있다. 예. 저희가 만든 된장입니다. 아니 근데 국수를 직접 먹어봤으니까 보시는 분들한테 진짜 강추 드려요. 국수가 맛있는데 국수랑 고기 말고 또 여기서 추천할 만한 게 메뉴가 또 있나요? 너무 메뉴가 많으면은 저 전문성이 떨어지니까 우리가 국수하고 고기하고 삼겹살하고 이런 것만 하고. 고기 국수 땡. 네. 야, 또 말씀드린 순간 철판 위에 부추랑 콩나물이 또 잔뜩 올라갔습니다. 와, 우와. 오. 와, 삽이 등장했습니다, 여러분. 삽. 자, 갑니다. 오. 오. 자, 맛있게 드세요. 와. 양도 엄청 푸짐하네요. 맛있게 드세요. 네, 잘 먹겠습니다. 네. 와, 철판 만드는 그 비주얼이 장난 아니었습니다. 이 비주얼이 좋은데 맛도 좋으면 너무 좋겠죠. 아까 사장님이 주셨을 때 고기를 먹어봤는데 일단은 전문가가 구워서 맛있어요. 채소도 뭉그러지지 않을 정도로 진짜 알맞게 잘 볶아졌다. 이 된장이 또 작살납니다. 직접 담그신 된장이라는데 이 향부터가 고기 먹기 딱 좋은 그런 냄새. 보통 제가 돌판, 철판 삼겹살집 가면은 콩나물이나 부추나 뭐 김치 저희가 올려서 구워 먹잖아요. 여기는 애초에 같이 구울 생각으로
삼겹살 어느 정도 익힌 다음에 같이 이렇게 막 버무려서 볶으니까 이 조합이 굉장히 좋은 것 같습니다. 콩나물이랑 부추 올리고 무채 올리고, 아 이거 진짜 꿀조합이지. 같이 그러니까 볶아져서 나오니까 삼겹살 맛은 살아있는데 느끼하거나 이런 맛은 전혀 느낄 수가 없습니다. 뭔가 고기를 더 많이 먹을 수 있게 하는 그런 조합이에요. 이번 여기다가 아하 볶음밥 올리고, 삼겹살 올리고, 된장 올리고. 아 이거 너무 맛있는 조합이에요. 밥을 무조건 먹어야 돼요. 왜냐면 똑같은 쌈이어도 밥이 들어갔냐 안 들어갔냐에 따라 와, 맛의 차이가 엄청나요. 사장님이 10년 동안 달고 닦은 메뉴라 했거든요. 확실히 궁합이 어떻게 먹어도 맛있는 조합, 꿀조합으로 다 돼 있어요. 뭐랑 어떻게 섞어 먹어도. 여러분 근데 이 철판, 이 대형 철판도 직접 볶는 거 보셨죠? 일단은 사람이 오감으로 먹잖아요. 눈으로 먹고, 냄새로 먹고, 소리로 먹고, 입으로 먹고, 이렇게 오감으로 다 먹는데, 일단은 이 큰 철판에 이 볶아지는 채소와 같이 막 화려하게 춤추는 요 철판 요리, 눈으로 한번 즐겁고, 귀로 한번 즐겁고, 냄새로 즐겁고, 그 다음에 입으로 먹었을 때 즐겁고. 이 철판 요리. 그리고 이게 온도가 유지되다 보니까 끝까지 맛있게 먹을 수 있는 것 같아요. 네, 제가 이 맛이야. 장작 철판에 와가지고 이 철판 삼겹살 먹어봤는데, 일단은 들어오자마자 이 원형 테이블에 무조건 한 번씩 감탄하더라고요. 다른 사람들도. 저 역시 이게 감탄을 했고, 근데 여기 위에서 아주 호쾌하게 볶아지는 그 냄새와 소리, 비주얼이 장난이 아니었던 것 같습니다. 그리고 이 국수도 그냥 사이드 메뉴 파는 국수가 아니라 사장님이 원래 국수집을 하셨대요. 그러다 보니까 국수도 진짜 믿고 먹을 수 있는, 잔치국수 육수는 12가지 재료로 육수를 우려낸다고 하니까, 저는 이 두 비빔국수랑 잔치국수는 보통은 비빔국수가 더 좋은데, 여기는 잔치국수 진짜 예술입니다. 육수 국물이 장난 아니에요. 그러니까 국수도 너무나 강추드리고, 요즘 시국에는 칸막이도 다 설치가 되니까 부담 없이 오셔도 되고, 특히나 요새 단체로 여럿이서 가족들끼리 오면은 이 앞에 행주산성 있으니까 여기서 산책 한번 싹 하고 편안하게 가족들끼리 도란도란 이렇게 둘러 앉아가지고 이 철판 요리 먹으면은 그러면 너무나 행복할 것 같습니다. 이거 정말 유니크하잖아요. 여러분이 백견이 불여일식입니다. 지금 바로 출발해서 이 원형 테이블에서 가족들끼리, 친구들끼리, 회사 동료들끼리 아주 즐거움을 함께 나누시길 바라겠습니다.